သာသနာတော်နှစ်2555ခုနှစ်ကောဇာတက္ကရိ1383ခုနှစ်နရောလာစံတရက်2011ခုနှစ်နိုဝင်ဘာလ26ရက်မန္တလေးတိုင်းဒေသကြီးမန္တလေးမဟာအောင်မြေမြို့နယ်ဒေဝန်အရှိအကွက်286ရှမ်းဝိုင်းရ86လမ်း36 38လမ်းကြား58ကျိန်မြောက်ဗုဒ္ဓပူဇနီယပွဲတော်ဓမ္မဒါနအမတ္တဒါနတရားပွဲကျိန်၌ရှမ်းဝိုင်းရတစ်ဖက်သောမိဘများကိုအမှုထား၍ကိုဝင်းမြင့်အောင်မအုံးမသမီးမေနန္ဒာခေါ်ဖူဖူသမိုးပွဲအောင်ခေါ်စုစုမိသားစုတို့အမတ္တဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သောကာလမတုတ်အနစ်ချုပ်တရားဒေသနာတော်ဒီနေ့ကြဓမ္မသဘင်ခန္ဓာကိုရှေခိုးတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုကာတိကျူဖဲ့ဆောင်အပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိတိယပမေယံကာလံကရောတောတိဒုက္ကရာဏိခေရံကတောလောကဟိတာယနာထောနမောမကာရုဏိကတတတ္တယောနာထောဝိနိယမြာစွာတတ္တဝါဤချမ်းသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမိညာကျေရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအရေအတွက်တင်ချတို့ဖြင့်တော်လဲအဘယ်မယံရေအတွက်တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယသတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာနိယောသာသက်ချိန်လက်အင်္ဂါမေတ္တာကြီးမာသမိတာနှင့်တထာဇနီဆွန်ငင်းကြီးဟုကျက်တိထဘွယ်ငါတဲ့အစုအလွန်ခဲရင်တော်မူတော်ကိုကရွန်တော်ဘုရားဖြင့်ယဉ်တန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်ပေခေရန်လက်ချိန်မျက်လုံးအသက်ဆုံးလည်းနှလုံးစေဝံကိုရောဤပမန်ခြင်းသို့ကတောဘဝတဏ္ဏချိန်ခါများစွာရောက်တော်မူခဲ့ရရှာလေသည်မဟာကရုဏီကတ္တတ္တဝါများယင်ဝဲသားကဲ့သို့တဏှာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတန်တန္တတ္တဝိနည်းများစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကုန်ပေါင်းခါသည်ဖြင့်နာထမြညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောက်မံကိုလျောဖြင့်ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မတွေ့ဖြစ်ပါစေတည်းကာလမတုအနစ်ချုပ်ဒေသနာအင်္ဂုတ္တရနိကေမမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကဟောကြားထားတဲ့သုတ်တန်တစ်ခုကိုကာလမတုတ်သို့မဟုတ်ကေတမုဋ္ဌိတုတ်လို့ဒီလိုအမည်နှမျိုးဖြင့်ထင်ရှားတဲ့သုတ်ဒီတုတ်ဟောကြားထားတာရှိဒီတုတ်တန်နဲ့အလားတူတဲ့နောက်တစ်တုတ်လည်းရှိတယ်ဗတ္တိယဆိုတဲ့မင်းသားတူကိုဟောထားတဲ့တုတ်တန်လည်းဒီတုတ်တန်နဲ့အလားတူတဲ့တုတ်တန်တစ်ခုဒီကလမတုတ်ဆိုတာတော့ဘုရားဘာသာကိုလေ့လာကြတဲ့နိုင်ငံသားတွေကစပါတယ်ဒီတုတ်တန်ကိုအလေးကရုထားပြီးတော့ညှို့ဆုံလေးရှိကြ။ဘာလို့လဲတော့ဒီတုတ်တန်က
身上两个乌纱背地的好家他的都敢拼。那时候嘛把他挖他的一个年白的根本你挖的这个大马的都敢我的话那时候来敢丢逼的丢手里西家的不一样。多少呢就表示目的哈不然你要说也阿婆我们家务吧。但我都讲过这里东恰的没有你的信赖。我们要说别人也有一些事故哪里不我们家也去吧。而你都讲过干了嘛都讲了就让人家地里家的你都讲了不得地了。普拉米沙嘎苏苏马金看亚的布谷里啊嘎拉玛卢牛里嘎拉玛牛大里的。所以你都敢花的你亚嘎的给他某个苏的女工亚金嘛花的。你嘎拉玛卢牛里嘎给他某个苏的女工亚嘛你家的。哎呦女工亚的那边那边没谁的。给他某个都路。这就夸练了说比这个东西嘛都在那个阿弥陀的看嘛耶稣比亚古来人家阿弥陀的都在心都在阿弥陀的都在阿弥陀的阿弥陀的都在都在没成年的那白马当爱那西亚里的那边马路大路来啊我家也常那个一年比较那边都在你的那边个比的，你都在你的嘛？啊，这个不提比较好嘞，就不过也那边的嘞都在你个你比个的，这都在你嘛把嘞交易啊，这些也个朋友比较嘞都在你那边个比一下。啊，我你干了嘛都在说了，你说这过来个你比个的都在那好乎？大家不论你都在也南北啊，南北牛牛皮啦。好家的你要我记没说，那给他谋杀都，给他谋杀说的是个龙岛嘛呗。你后母你那表没说，给他谋杀都表。different 发现是，母没丢哪里去的。给他谋杀都来考的，给他谋杀都来考的。大家都你跟我的话也难免说的好家了别啊阿曼路别我也多开的呀他们要你不得了阿路说他们说的没等等你看嘛你那妈妈那边月下表了多少时间月下表了这边你还没进来今天没能力到嘛呗你那妈的月下表了你的时间这些呢这些这些呢这些没丢家屋了你的啊表露的我一路没在高拉的那么你的相关的第一个国家的都在那里都在那里都在那里相关的对不对相关的对不对这是因为你那么说的表露我离着的两百万件呢其实离两百万件其实也还是一路考的说还是啊不定你叫满牛水平。杨杨水路表演路啊对不对了满牛水路表马库克路啊对不对了。但没那么你那时候啊那么你来个库克表马的是吗不然后看看那来那么你啊有没有表路比较你的片路。今天我要我给他报答路扩大了给他谋答路扩大了是吧他也没记得吃的口味不能。然后给他谋杀路靠近靠给他谋杀路靠近靠。提当没哈你跟我也那么要说别的跟我们要这样好给的提大陪的这路也蛮单这样。如果你跟你去杀他当爱那巴黎的话那么带他了给他谋地都路那么带他。你说那么个给他谋杀把这个给他谋地所以那么呢都要的来了所以看
Kalama lumiyuri yinyone ka kita modiya kalama. Kita moda nigoma nijare kalama lumiyuri. Tachani yama nire kalama lumiyuri ya shikaoshi na nira ho. Tajamolo. Tajanamaro diniya shanwain sora shani nira pselega. Kuro shani mishiro kune tude. Shikaro. Yuriyase sora yuriyari nigere niya psela. Pajini letaka akwe su cha biro thali shika. Tapi Yuria lepa maafshe toh, Shanga lepa maafshe toh. Kuru taumyu amarabu rama solution le, kateru baru shidira. Nani taum kateru weni varishi. Kateru sura mani puri rigu khora pok. Tru ala tapi bi, nyaya nao lai toh biro pamari ipse kono, kateru sura kya toh jana. Dilu vepsi maapo no. Tawawadi aji ya pyaun lemu. Eri mana kalama lumiyuri ka kita muda mana nira kalama lumiyuri ku parisa bine kita mudi ya kalama kita muda nigong ya mana nira kalama miutari ini eri tau nih segalung ucapi kita mudi ya tau lu nama biya gani biro jab show biro kita mudi lu tidu kala rapselau dari ka aminama sura. Takhariya, jauh tu kuku sebiji biru pejala. Daga adika mahaku. Keri tau tak mah? Biasa biasa layak bidean nara pukuriya kalama lumiuri. Wajar di daga kita muda nikonus. Telau tu dia biko, no? Biasa biasa yang koramnya ha. Kodala tay, katine kodala, nak kurema. Kodala dainegu didasari jwa. Nene yaku jwa chide kama. Kita mouda sure nigo yao yao to. Kaya yao la re sui me. Yasa vyaya amitama dren jira. Kong dren jira. Kaya gu. Uravada houtu yao mahoutu yao. Nyo yama shijare bukuriya. O otong le labira dweja. Nama Jibogu, Jojja Tenshare, Padayi Kaunsao, Da Upo. Yaswabhya Jualare Solution, Eri Kheka. Diluwe, Kondare Amadama Jiro, Layao Biro, Mamiyemulo Jire Lulepa. Lumyoso mo, no? Kanekhe Lulepo, Daara Masam. Ertusam Biro, Mamiyemulo Nama Jire Soin La Jire. Eralu, Yasabhya Gita Muta Nikon Yaulare Khajara. Gita Muta Yama Amyasu Pshete Kalama Lumiyoriya. Piyahu Laviro Dviso Nya. Dviso Nya Kama. Aloha Buravada Veneji Mahoku. Piyahu Chinyore Pagu Reji Mahoku. Laya Viro. Dvijare Kama. Piyahu Chinyore Yenzwe Shire Pagu Rekara. Piyashe yaudaya kama ayyudhi unyolu shikho vachya bhiro. Piyaho me, yaswabhya pyao me saka, hoja me te yaagu naswem bhiro thayne cha. Yaswabhya chwalaya no diyaho mawe, hore diyaho du nagwaya aonsu bhiro nare bhoguriya tasushi. Eri bhoguriya dayudhi shikho vachya bhiro. Yaswabhya shima nija, thai nija. Nau ta zhugara, pukku ta zhugara paharao se. Yaswabhya lavi dhruvara, luyin jiri bo. Kusi yau lare edhe diyaku, layao tui sung nau sate ta pove. Chama jau, chanda jau, vega chua ladale, kiyo pandala sadashin boli. Oh, yin jiri te muire. Loka Piyuha Dhamomyu, Piyuma, Yaswabhyayu Labira, Nau-Sajja, Trisho Nau-Sajja Re Pogura, Ta-U. Eri Poguriya, Piyahu Vachara Mahofu Dura. Layavira, Yaswabhyayu, Trisho Nau-Sajja Re Pogura, Ta-Sushi. Nau-Ta-Sugara, Palo-Dalene Sushi. Yaswabhyayu Labira,
แล้วก็เลยชีวิตเราใช้ในเรื่องสิ่งของวัชชะเราไม่รู้ตัวแล้วเราชีท่าจะเอริปุกุริกาเราปุกุริรู้สัวภาษาเยี่ยมยี่ดีภาษาเยี่ยมเราเขาที่ปฏิมาโกเวเรปุกุมิวริจานีธรรมารีลูกพี่ก็เลยจานีจาระรู้สัวตัวอาจารย์เนี่ยแล้วชีเรปุกุมิวริ แต่ชาวบ้านเราเนี่ยจิตใจก็ยังมุ่งเน้นตัวเจ้าเดชพระบารมีเราเลยนั่นเป็นมรรคยังเยอะบุปผาพยายามอุปนิสัยลูกจิตใจขยันมากเลยตัวก้าวไปบูสุดเลยนี่เนี่ยเราท่าตัวเย่สิกุกับบารมีเฮ้ยแต่เราคงได้ยินจีเรก่อนว่าพยายามจ้าละเราบ้าลูกไม่รู้อยู่ดีไม่ไปละเราหาที่มาจีบละดูแล้วชีทาระไป อยู่ดีละบ่พยายามเกิดรูปยงแต่ชาวบ้านเราเนี่ยก็ไม่รู้บ้าลูกก่อนมาบูรณาสิขัวอะไรเลยนะสิฮะแล้วชีได้สิขัวมาไม่เข้าท่าเอเดลูสิกูเนี่ยแล้วชีไทยนี่เลยปกุกันเลยจะรู้ป่าละไอ้เช่นแต่ว่าลืมยุ่งสงลูกยอดเอ็นนั่นจะรู้อะไรบ้าลูกตรงสิพยานะไม่ยาวยาวสิดูลาวีรบ้าพยานรู้สิ ทวีรว่าอันนี้ก็ประตูบาปยานนั่นเองก็ประตูบาปยานเนี่ยลูกชายเรามาเจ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 เนี่ยสาวโกโก้โก้พอทุกีเราสาวได้ปุ๊บอันนี้ปุ๊บก็เลยลูซูลูเวยยาวละเลยข้ามาขึ้นยืนอยู่จ้าละบ่ลูดูไปยังด่าสุดสมีนี่เลยเช่นดูประตูบาสุราตีอ่างลูกคุกเข่าสกันเนี่ยเจ้าเองสมันได้แต่งเตะเตะปุ๊บก็ยิบบ่เนาะตัวประตูบา แต่เช่นนี้ว่าตัวอาทิตย์ชาติเช่นเช่นชาติไงไหมอะไรเช่นมาแต่ไม่ยุ่งเลยดูดูอาทิตย์ปีเดียวมันดีจ้ามันดีแล้วลูดีเช่นลูกเช่นบอกจ้าเช่นลูกพี่อาเช่นมาตัวอาเช่าเลยดูพี่เราก็ไปมีอุ่นเลยก็ว่าแต่พี่เราเห็นนั่นไหมก็ประตูบ้านเนี่ยสุดที่ลูกชาติมาดูดีเช่นชาติเช่นอ๋อจู่ชาติเลยปกุมีอุ่นเย็นมามีอุ่นเลยป่าเลยเลยเช่น นาซงจะซื้ออะไรยาสับยาสียาวปีเดียวที่ใจเมย์ป้ามาเลยไม่ชอบผู้จะมาจะเอาชนะจะเอาอะไรมาเมย์มุดทุกท้ายนี่เลยลูจะซื้ออะไรป้าได้เลยอ๋อยาสับยาจ้วงละลูลายเอาด้วยสุญญาเลยปกุเรียเรื่องงานอยู่ชีลาจะบอกเนาะที่ลูกเชนีไปยิ่งตัดยาสับยาลายเอาด้วยสุญญาเลยไปยิ่งตัดดีเดียว ข้างสองวีรอลาเร่กาลามะมิวดาเร่ก็ยศวิญญาณเช่าเดชเชื่อใจเด็ดวีรอลุสีตั้มนาบเชื่อมนาเร่ภาษาอีสานเร่ยาวยาววีรอลาจาเร่เด็กเชื่อมาบอกคิดตั้มอุดาสุนิโกนี่อะตัวปารีโนมาเราพบยามท้าเวเมเชกระทากันเดียวีรอ ดูเป็นที่นิโกยาจีกับเป็นยามาสีเดสุดเลยโลกิเชงผู้พบเจอสัตว์ตัวยี่ตะคือผชัดตันตัวเมอว่ามากิดามุดันนิโกยาจีสิ่งตัวยี่ตะคือผชัยเราเมสุนเอริยามาสกันชาเสกขาริวารีพีเดนบีรามาฮูเวตโตเวกุพชัดตัวยี่ผชัดตันลาเรบุกุริยาเลกิดามุดามาสกันชาบีรามาเสกีเสจามาฮู เออเราสักครั้งไม่ได้ก้าวหน้านี่อย่าดูที่ดูย้อมเออคุกเข่งยืนเนี่ยเราไม่จีเนี่ยบอกเสียงอะไรเนี่ยเส้นเนี่ยที่ดูตัวจริงตัวจริงไหมจะทานเนี่ยตัวจริงเล่นเนี่ยตัวจริงคุณลูกก้าวเนี่ยยังยังสนันตัวลูกมียาโกงจังตัวอะไรชิมแต่ลูกตัวเนี่ยปกุเรียโตจีที่คือพี่อะไรสักอาซาจีซารุอันนี้รู้กางเกงมือเรียนเปลี่ยนเส้นบีรามาตัวจ้าอะไรรู้ ภาษาอีเสียหอบย่อเรื่องปกุฎีภาษาอีวาระยามจันทร์อะไรเข้าข้ากันละภาษาอีอยู่ซาสีเรื่องปกุฎีอารมณ์ตั้มนาเจมนาลุตั้มนาใครเนี่ยเจมนาใครไอ้นี่ยามาช่วงอะไรเรื่องภาษาใครนักคู่อุติบีร์ที่เราบอกตัวอะไรยาวละลุ่ยเสียงคิดตามอุติมาคิดตามมุดาสุเรนิโกยามาสักขันชาบีมาโตอุปชัดโตอุจิอุปชัด โตจีพชัดลาเร่ภาษาอีธรรมาริกาเลยเป็นโตจีพชัดตั้งลาลุเป็นมันลาโรคิดตามอุดามาเป็นสักขันชาจ้า
สักครั้งชาบีเราบาลูดงสิที่อาหัวจาระปองก็อยู่ว่าเราคู่หอบยาวตัวจ้ะเอรุลูหอบยาวเลยค่ะมาเจ้าหน้าที่ว่ามันจะมาสั่งเจเน่เจ้าหน้าที่หัวจาระแต่ชอบว่าในเสียเรียหัวตัวเลยแต่เมื่อเราล็อกการสุรามีชีวะบุตรีบีระเวมินุตีบีระนามะบ้ามีชี กูต้องการเอาตัวการเยอะโจทย์ยาสั่งเลยไม่ใช่บุษุเลยอารมณ์กูการกันยิ่งเจ้าเนี่ยเป็นบีร์หอบยาตัวเนี่ยปกติเลยสิเอ็ดชอบปกติจ้าเราไปเลยสิอากูตัวสุราชิมันไม่ใช่ละไม่ใช่ดีตัวจังอากูตัวลูลุไม่ยาบุษุเลยอากูตัวสั่งลูเลยอากูตัวไม่ใช่ดีตัวจังลูลุไม่ยาบุษุเลยที่เราหอบยาตัวเนี่ยปกติเลยสิ เอ็นเอาเด็ดเอาสุดคือหลานเด็กข้าเจ้าเด็กมันลองการสุราชีเด็กกูต้องการเอาตัวการนี้จุดยาสั่งเลยชีเด็กกูต้องการเอาตัวการสุราเลยลูกยาเด็กจุดยาสั่งเลยชีเด็กลูกพ่อพี่เราตัวเอ็งเอาเกี่ยวกับมุกตากะดูเด็กอะพัฒนาเด็กอะไรมีอยู่ไหนเด็กอะไรค่ะตุลุบาปเสร็จเลยเลยสิตั้งเด็กอะไรพี่ป้าเราบอก อายุอะไรเช่นมาดูได้ปกติอ่ะหัวจะมีอยู่เยอะตัวดีอ่ะจะมีอยู่เยอะตัวสุรพิษจะติดตาเดี๋ยวยามมาเดียวเนี่ยแต่ข้าเดียร์ดีบุรายเดียร์เราบุหัวเราดีเป็นเนี่ยแต่บางอันจะมีอยู่หัวตัวเองเราจะมีว่าจะบ้าจะมีอยู่หัวลุ่ยสิตอนนี้อาชีพจะได้สิทธิ์ได้ไปเลยตัวเราจะรู้ว่าสั่งเช่นเนี่ยอายุอะไรบุหัวเยอะตัว เออเราคิดตามมุกดาบันนี้จ้าเนี่ยกาลามะมีอุตาริกะยศวิญญาณเนี่ยทุเรศขามาชาวเดชเชื่อวิญญาณเนี่ยเดี๋ยวเราคิดตามมุกดามาแต่มันน่าจะมันน่าจะย่อยๆละจ้าเดียร์นะนานเดียร์กูรอดีฮะกูว่าเราเก่งยองเดียวบีดูว่าเราตุ้มยาว่าเราสูงชาบีเดียวสุดตัวจ้าเราอาชีพเนี่ยเราจะสู้ลายยังเลยดีเลยว่ากูว่าเราเก่งยองกูหาอแมนเดียวบีตุ้มยาหาสูงชาบีเป็นบีดตัวจ้าเนี่ย ไอ้เรื่องวิ่งเรื่องมาแต่ดูมาลูกแต่ดูมันเนี่ยสุราจะวิ่งเรื่องมวยคนไหนบูชาแต่ตอนนี้อะไรพิเศษป่ะฮะตัวถ้าที่ตัวจังทราบเฉพาะละเจ้าเดียร์พี่อาจจะยาวได้ค่ะที่ลูกฮอตพี่อาจจะเช่าจ้าตัวที่นี่ยามาที่มีสัพยาเยตักนิปป์ที่ หอบยอมมุ่งมันยาสอบยาลองเลยมาจันทร์ปกุรีอันนี้ท่ากุชิอากูดีปกุรีอะกาลามะสุเรตุเนียรีตอนนี้อาเช่นนี้เดินดูดีเอริมันยาสอบยากะอาเกยวีตาเมนูตุรุบยอร์อะไรคือมามามูงาบยอร์อะไรมาจ้าลูบยอร์ลูชินตอนนี้อะไรปุ๊บเช็ดออกมาตีจ้าเนาะลาบยามี ก่อนมาบูรณะเลยตู้หาไปมันเนี่ยจันทร์นี่มาลูกยอดตัวมีสิที่รู้ว่าจะจ่ายเงินตอนนี้เสียเงินมาไม่พอเพราะเราเนี่ยสอบยาเนี่ยเทคโนโลยีอะเทคนิคอะมันจะมาเก่าเนี่ยเก่าเนี่ยข้าจะรู้ยาสอบยาปาเปล่าเลยจริงสิแต่เราไม่ได้เสียเก่าเนี่ยเอ้ยเขาถามบ่เลยไม่รู้ว่าตอนนี้จะได้เรียนหรือจะได้บ่เลย ก็ดูมาเลยก็ดูมันเลยสระดีบุกเข้าทำเองเลยว่าจะมีอยู่ดีอะจะมีอยู่ดีอะตอนนี้อาชีพได้บ้างเลยอาชีพได้เนี่ยอาชีพทำเองเลยอ๋อที่เราเปล่าเลยเด้อจริงนั่นตัวเราพอตัวเราเอาเด้อตอนนี้อาชีพได้เนี่ยตอนนี้อาชีพจะทำเองสบิเอรีตอนนี้ยับยับปุ๊บกูไปเนี่ยเนี่ยสมชันในอ๋อมยาสอบยากตอนเดินสมมาตัวเราที่เดียวกัน เออเรากูก็เรียนว่าบุรุษมาดาวเองเช่นนี้เลี้ยงกษัตริย์แต่ข้าเรียนตอนนี้เสียสิ่งอะไรที่เจ้าหลังรู้สิ่งที่ยศวิญญาณที่ตัวเองสมมาเป็นธรรมดาโมชิกูบอกว่าเย่ใครไล่เสียต้องชาลุยาอ๋อยศวิญญาณพี่ว่าไม่สิ่งเล็ดไปแต่มาอีเสียเจ้าเดียร์เลยไม่เป็นอุปสรรคเจ้าเดียร์กูเลยเด็กขันเจ้าอุตคูเรลุไม่ยูสาว อาเซมันก็ตีท่าเลยปกุพี่ดีด้วยเจ้าอาเจ้าพี่เต้นลุยสิเด็กก็หาเว็บพี่พี่ไปสอบบังหาเว็บพี่พี่
แต่ช่วงเจ้าเนาะได้เจ้าอย่างนี้กูยิ้มไปวิโอปิสุบันเจ้าจะมีอะไรเล็กขนาดเนี่ยไอ้เด็กช่วงเจ้าเนาะปิสุบันเจ้ากูยิ้มไปวิโอได้เจ้าจะมีอะไรเล็กขนาดเป็นมามันเลยอะไรจ้ะยังสาวยังก็ไอ้เด็กลูกมาหูกูได้เจ้าสุราเลยชุดเนี่ยเจ้าเล็กขนาดปิสุบันเจ้าเลยเท่าตัวบีโอเส้นตาบีโอเปียวสุบันจะอุปมาได้คุ้มอ่ะ เอ้ยมีลูกนาซีราหูอ๋อการยองงานนาซีราเรนลูกเจ้าเองมามาบ้างนะตัวเราการน้องมาบ่าวุลาลูกสุรการสุราอเมดามาเอาไว้ดีการสิ่งเราลูกเช่นอะไรลูกเช่นเราเอ้ยปัตตานียาวนะเอ้ยปัตตาสิเออเอ้ยมีเดสุราปิสุบันจังหวะที่กามาเชฟุลาอ๋อเออลูกยศสบายก็ที่เด็กจังหวะตะคุเรงูนับเจ้า ที่สุดเป็นเล็กๆกูได้ยินอะไรจังเดียร์อะไรกูเลยแล้วขันที่เป็นเส้นสายอะไรก็แต่กูได้ก็ไม่เปล่าแต่จังหวะจังเดียร์สุดอะมีอยู่มีอยู่สิยาสาวดอกจังเดียร์อะไรกูนานเลยไม่สนุกสิลูกว่ามากูพูดว่าเศรษฐีกูอยากด้วยกูตัวยังไม่ชาวนาไม่รังคีฮะก็ไม่ได้มาพิจารณาเนี่ยพอไอ้แต่จังหวะการละมันมีอยู่ตาเรียวยาสาวยังก็ เออเขาถามว่าเมนูตอนนี้อาบเสพผู้อเมริกันเก่าหน้าเว้ยตอนนี้อาบเสพไทยเดนี่ยามาตอนนี้อาบเสพทาเว้ยลูกที่ลูกพี่อะไรปีเด้อยาสาบยังอ่ะตัวเส้นสาบุชัดเด็กเจ้าพี่เออยังอ่ะพี่อะไรคำตอนนี้อาบเสพนี่เรื่องดูดีกว่าเส้นสาบุ อาบีเอออาตะคือปีตอนนี้อาบเช่นนี้เลยสุดเลยลูกอ่ะเชื่อว่ามันเสพมันเส้นอะไรเส้นอะไรเป็นมันเนี่ยเอ้าววิสิกิสาลูกคอยแต่จะว่าวิสิกิสาสุดเลยสักแล้วอ่ะวิสิมนันตาตาเกิดซะวิสิมนันตาสุดละสู้สังไรท่านเนี่ยเกิดซะเป็นมันตัวเสียมจูนัยอ๋อก็เนี่ยมันมีโน้ตเสียงทุกคนรู้กูเส้นอะไรเองของโชคละ เอ้าวิสิกิสาถ้าบุวิสิกิสาเนี่ยได้เป็นกูเพิ่งสุดเลยค่ะมาวิสิกันวิสินันตตาเกิดซะวิสิกิสาต้องวิสินันโตเกิดซะวิสิกิสาถูกไหมเส้นทางไล่เลี้ยงเขาโชคเลี้ยงสิเป็นมันเลี้ยงสุดเลยเช็ดเอ้าจะว่ามีสัพยากรตัวโชคทุยนี่เลยเจ้าอย่างเดียวมันก็ล็อกกันมาโชคทุยเสียเจ้าเนี่ยง่าย ภาษาเรียนมาเก่าดูสระตู้ใจกู้ใจมีอยู่สองชิ้นมีอยู่สองชิ้นเอริมีอยู่สองนิ้วช่องงงตรงนั้นไปหรอเนี่ยสัพยาที่ตัวดังอ่ะเช็ดเสียวทุกอย่างอีท่าตัวมีกาลามาที่จะง่ากันไม่รู้ประมาณตัววิมานี่จะเนี่ยน่าจะง่ายเปล่าไหมฮะที่ได้เรียนอยู่เปล่าอีท่าตัวมีกาลามาน่าจะไม่รู้ตัววิมานี่เนี่ย ก็กูเส้นตาชีพยาสาวยาทุบชาเร่เช็ดเดียบารีโดนลุสนับเป็นเด็กก็มาอนุตวีนาเดียวกับเมนูลาบเยอะละอนุตวาสุระอนุสุระเดเซนตวาสุระจาระตัวมูเดียวกันลาบีรับเยอะเลยสกาวอนุตวาลุคอยแล้วก็มาเดเซนสกาวสุระดีเนี่ยเป็นดูเรียนและคำยองจีนี่จาระนี่ อาจารย์ที่มาปูปอนะบอกข้อสิบสวัสดีเลยพออิงาหัวอิงเลี้ยบเดียวดีอิงาดีอิงเลี้ยบเดียวหัวยักษ์ก็ดียักษ์ก็ลาบเดียวเนี่ยป่าเด็ดยาเด็ดเนี่ยสวัสดีทำอยู่ดีย้ายสิ่งละโอ้เนาะอาจารย์อยากจะคู่ลาบีรับเดียวเลยเอร่าหัวอนุตวาลุคอยแต่นี่อาจารย์เดียวไม่ใช่ชาเนเร่ป่ารามแม้กระทั่งเนี่ยป่ารามเนี่ยแต่เราลองป่าอะไรที่เรามองแล้วเต้าเดียจีโต้ไม่สุด เต้าเด็ดโต้ไม่สนจะอู้บุ๋นเนาะไอ้เราอะไรมาโน้ตว่าสิถ้าว่าโน้ตว่ากูอังกฤษเรียนภาษาเนี่ยข้าจะรับบอลรู้จังรับบอลรับบอลเราเด็กพอแต่ส่วนเดียวกันนี่ก็ลาวีรอรับบอลเราเด็กเรียนไปเลยไอ้ร้านเนี่ยแหละมันเราไม่สนใจเนี่ยเด็กยังสอบยากจี รับบุหรี่ก็เลยมันไม่อยู่เนี่ยชาในเรื่องบาร์เรื่องสารเรื่องบาร์เรื่องหัวเรื่องบาร์เรื่องที่เรื่องบาร์เรื่องหัวลูกอับยอดอะไรดีลูกอับยอดอะไรมันไม่อยู่เนี่ยที่เราสรุปแล้วบางทีเราเรื่องนี้
มันน่าเลสิจริงสิเมมาน่าเลสิจริงสิกูเนี่ยเนี่ยเส้นทางอุโนทุลุสโลรามยาสวาสยาสโลราเอร่ากูคุณยูนิตมาเรียร์ดารีเฉดีเนี่ยกงลุงทุลุกับบาดาบาดาเดียรีกงลุงจิเปจนาเนี่ยที่สกลุงนี่กูต้องบีรูบาดาเดียรีกูคงปกขัดเอร่าเรามาหมาหนูเนาะยาสวาสยาเนี่ยสโลยเจ็บเองกับบาลุงส์เมนตุมียาลาบีรับบุลลูลูสิเอร่าลีดินยับนี่ ก็เอาเขาเดินมาเขาหุบเส้นไหนเนี่ยมันเส้นไหนกูไปยังอุดมชาอุดมชาแล้วล็อกคอนแล้วก็ลูดีกันด้วยเนี่ยอยู่นั่นเดี๋ยวนี้เอาก็เสียงขันตาเต้นอะไรสโลชินแล้วขันอะไรท่าเขาละมาเขาละสระเส้นสายเสียงขันตาสระก็ลงมาในมามาแล้วมาในอู้หูดูว่าลาบอยู่เลยมานามาอุดีดูว่าลาบอยู่เลยมานามาเขาท่าที่ยินเสียงขันตามาอยู่เนี่ยก็เองกูมีด่าสุดเลยไปจี ตมียาลาบโยดาลาบโยหูลวาลาบโยดีลวาลาบโยอามานีเอาไม่ไม่ได้เนี่ยไม่ไม่ได้เนี่ยอามียาอยู่ไม่ใช่หรอไม่ไม่ได้เนี่ยไม่ไม่ได้เนี่ยไม่ไม่ได้เนี่ยที่อาร์ฮอมันเอ็ดอาจารย์บอกรับบุรีเนี่ยเนี่ยจินนั่นมันนี่เนี่ยยาสาวยาสโนรักอันนู้นตัวลูกสุดจะเส้นยาสกาลีเนี่ยมันเนี่ยลูกมันสมชันเนี่ยโอ มันน่าเลสิเดมาน่าเลสิเดฮะไม่ได้จะหูลูกจ้ะแต่มันไม่เลสนะจีบอ่ะเอร่าอุศนุเดมาโน้ตเอาอินน่าจะคืออะไรมาปรัมปรายะปรัมปราสุระสีบัวบีบินเลทเกเรก้าลูกหลานเลยลูกตะคุทัดทิชเชนลูกคอยเนาะทัดทิชเชนลูกคอยมิวยูเซนลากาเนบิโอลูกเอ็งลาจัดเอร่าฮาเล เอ้ดาดูผู้ว่าเลือกเกเรก้าทรัดดิชเช่เมย์ตัวเอเดลี่ท้องนั้นเมย์สวีร์ลูกนี่จ้านะเอร่าก็เลยเป็นยศสัญญาค่ะท่านเนี่ยมันเดียวสมชายลุ่มยาบูเร่ทรัดดิชเช่สุดละมาละเลสิเดมันละเลสิเดอแมนเดียวก็ชาบุยเรนี่ยามาท่าตัวมั่งชาบริษัทเราได้เข้ามาท่าเรนี่บริษัทเราลุ่มยาบูลุ่มยอระได้ไหมกันเนาะ อันมันเดียวกูชาเจมีสโลชินทรัดดิชันเนี่ยไม่ใช่เนี่ยชาเย่มันน่าสิจริงสิเมย์มาล่าสิจริงสิไม่ได้จะเอาลูกจ้าทรัดดิชันส์สวัสดีทรัดดิชันส์ยาพอยืดเรื่องการว่าเม็กซิกันอ่ะเม็กซิโกนั่งงานอะไรเม็กซิกันลูมิโอรีต้องเสร็จละประมาณนี้ก็ยาวละตัวบุรุษวัตถุที่เช่นนี้จ้าเม็กซิโกสุราคริสเตียน ญาติโกงไปเลยสเปนจะกับเยอะเลยนั่งงานอเมริกานั่งงานนั่งงานต่างนั่งงานพออะไรก็มีอยู่ตามอยู่ตรงนี้ลูกต้องเดินเราเจ้าละชาวลาจาวีโร่พออีโรซี่ยาวโร่เมื่อก่อนนี่ไม่จ้าเมื่อก่อนไม่ได้ทำไมอยู่ตรงนี้เจ้ากับบ้านไม่รู้สูตรมาหาญาติมุนีพยายามอยู่ตัวผู้เร่เลยมาเลย ผู้ใดเข้ามาคณะกุริไตนาเลยว่าอันยูตมีมาเวียสัสไซโมชิอ่ะด้วยจาวาเลยไหมเนาะอันยูตมีมาเวียสัสเลยไซโมชิเลยเอ็งเลยรู้ว่าจีทาร์ยาเอร่ามีอะไรกันตู้ใส่เรามามาจีบนับเช่นโจมยูตมีดีกว่าเควช้าเสสันนะก็อันยูตารีโรวันไหนเท่าไรเราเดียวยูตมีดีโรมวยาวุสุแต่ดูเควช้าเสสันนะ พ่อยืนดูเลยค่ะมีเลยเอเรลูซารันดูเลยเลยถ้าบูราบาดาลาเลยพยายามหอเรตยาลาเลยตัวมีเลยมีเราพ่อเนี่ย this is not a Buddhism ถ้าบูราเยาวรามเขาบอกบูรุ this is tradition ดูมีมาลูมิโอรีเอชีเซนลายาและขันเจนโนลาเดทุนดันเซนลาตะคู่จะพิบานเลยบูราบาดาเนี่ยไม่ใช่มาบูรุจะรู้จักเอร่าจารุจินนั่นเองก็ tradition สุดาตุลุไลสิเดกูไลสิทรัดดิชันสุดาอแมนเดียลูกยอมรับมาหูแต่ลีชงดันเซนลายาไลน่าอะไรสิเดนี่มันลุไลน่ารับมาหูมาดิพิเศษมันดิพิเศษชงดันเซนลามุลลูนี่จ้ะถ้ามันเดียวอุชาเรนี่ยามาที่กันมาหูแต่เจ้าอุญญาสัพยาที่นี่ยามาจี tradition เนี่ยเลยมันเดียวมันชาเนี่ยtradition สุดาปัญหาสิเดคนอาเมียดมีมาเวียสุดเวียอากุดูพิเดสุดจ้ามาเลยแล้วเราเวียอากุดูพิเดเลยเนาะตัวเราเมียดมีมาเวียสุดเนี่ยมาลูเมียดีtradition นี่เนี่ยเมียดมีดี
มาเว้นโบสถ์ถ้าลูกมีเอ็ดทรัพย์ที่สิเอ็ดทรัพย์ที่สิสุดรู้น่าเลยหัวใจที่อยู่อะไรแบบนี้พยายามบอกกูเลยทราเลยสิมาอันนี้ต้องมีมากูยาสิอันนี้ต้องมีกูยังโมจูบีเดรุโมนัยทันเดรุบารุบยอจันแต่ข้าเรื่องนั้นเนี่ยอันนี้ต้องมีเดียวว่าอยากจะลูกวัวปีรู้กูตัวละโมจูอะไรมาเป็นไรกูไอ้มาโมนัยอะไรมาจ้าไรกูมาดีไรกูเนี่ยตัวอันนี้สิเลยตัวอะไรเนี่ย อันเก็บเปลี่ยนได้ไม่ใช่แต่ที่ข้าจะเอ้ยเราพามาเปลี่ยนเสียมเลยอู้ใครดีก็เปลี่ยนเลยเนี่ยไม่รู้มาเปลี่ยนเนี่ยเออหรือหัวดีอะไรเช่าหน้าเงาด่าเรื่อง อันนั้นยาวใช่ไหมฮะมหดีด้วยจังยาสอบยังทรัดิชันนั่นแหละมันยาวไม่ใช่เนี่ยเอ็ดดิ้นลำส่งเนี่ยบ่มันกันเนี่ยทรัดิชันสิเลยมาอยู่ในเดทรัดิชันเลยสิเลยบ่ที่เราสรุปละเนาะเอร่ากูมาปรามปรายาลูกเดียวเอ็มดามาดีเต้าดังอ่ะเพราะว่าด้วยไทยไลน์บีเรนี่อ่ะเอ็มดามาเก่าเนี่ยตัวเดียว ปงเจ็บปั้นเจ็บใช่ไหมไม่อยู่ซาดานเลยสิแต่เราอยากคงได้ก็อากงเป็นผู้มีสัพยาเจ้าเราพ่อกูกูจีรับผู้เนี่ยมันยาวมันชาเนสระรับผู้สระบาบิลุมันชาเรามันอะไรสิมันอะไรสิฮะไม่ได้จ้าทรัดิชันเนี่ยแหละมันยาวมันสมชาเนทรัดิชันสระมันอะไรสิมันอะไรสิพอเราจะคุยจาระบารุงตัวอิติกีระยะ อิติกีราสะทีโลเดสะเที่ยวกันลาบยอร์ดสิบาปเชิดเดเรียบเชิดเดเรียบุลูบยอร์ดเดเรียดีลูบยอร์ดเดเรียลูกามาดีเดเรียยาจิสิระเอร่าวฮิอาเซลูกคอนจ้าลาราวลาบยอร์ดลิตเซจ้าลาเรดายลาบยอร์ดตุกาเลตเซนจาเวตุกุระมีนามโฮฟูบาปเชิดเดเรียบาปเชิดเดเรียลาบยอร์ดก่อนเนาะเอริฮิอาเซลี อันนี้อิติกีราสุระชั้นอะไรเว้ยอามันเดียวมาส่งเช่นนี้เด็ดอามันเดียวส่งเช่นอามันเดียวมียานังกูที่รู้สรุปแล้วเนาะแต่ละอามันเดียวส่งเช่นมาจะเอาตะคุมาฮู้เด็ดมาอะไรสิเมมาอะไรสิเมนั่นตะคุอาบารุสุมาปีตะกะตัมปะจานีน่ะปีตะกะสุระ ที่พยาปิตกะกุเปียวรำเขาผู้ปิตกะสวยสักลงอ่ะติงอยู่อะไรจันทร์สาวปิตกะรูปเปียวรำปิตกะตัมปะดานีน่ะสาเรมาปาเรสุรานี่แหละมันเดียวมันสมชันนี่ที่รูปเปียวรำเนาะเอร่ากูที่สักลงกูอยู่ต้องมีรอปิตกะต้องมองว่าสการีเป็นยังไงดูเรียที่สักลงกูอยู่ต้องมีรอชอบเปียวเทียบมันชิวเอร่าดาวสโลรำเขาผู้สาเรปาเรสุยุเนี่ย มาเมื่อเดือนสาเรปาเรจานเรปาเรเบสาอุกะยีทาเรเบติยาสาอุเทปาเรปุสสาอุเทปาสาอุเทปาเรสุรานเนอมานุเดียรมียาถ้าเราหูดับบ่สาอุเทอะไรมาเยี่ยงยี่บังเวลีมาจะมาละแต่เจ้าวุลสาอุเทมาปาเรสุรานเนเลเวมันเดียวสมชาลุมียาบุตรถ้าได้ตัววาจาละกูไปยังหูต้องชาบุมีสุขยาฮอนีละเนาะ ปีติกาตัวมองกูพิจารณาเขาบูปีติกาตั้งบัดตั้งบัดอันนี้น่าสุดตีอยู่อะไรจังสามมันเนี่ยเอาปีติกาสุดเลยที่เป็นเนี่ยโตนะเออเดี๋ยวช่วงนั้นงานอะไรบาดาจันนารอปีติกากูเช่นดาวน์ลูกบาดาจันนารเลยสิบาสเกตส์สักหน่อยโตโตเช่นดาวน์กูนะปีติกาลูกขอรำมาบูตีอยู่อะไรสับปีติกูเลยปีติกาลูกขอ เออเราตีอยู่ท่าเรื่องจังสารเนี่ยใกล้เดือนสุดเนี่ยมันเดียวมันสมชันเนี่ยมาจากไหนมาไม่มาจากไหนมาไม่ท่าเรื่องยับไม่ทันเนี่ยกูไปยันเนี่ยสิ่งสินทรัพย์ลวดเดือนลุที่เราสรุปแล้วเนาะพอเราได้คุยกับบารอนเสร็จมาเด็กก้าเหตุเด็กก้าสุดละทีนี้ลอจิกุเด็กก้าลุจันเด็กก้าสุดละเจ้าจู่ สิเลอองตัวตัวสิ่งมุกแต่กาเวลานี้ลูกของตัวของยมเย็นนี้สนิทกับคุณแต่กา
ตะกะเวรลอจิตหลุดขอไอ้ลอจิตนี้เนี่ยแหละเว้มันยาอุชาหลุดมันไม่หน่ายหมูเด้สงสารไม่อยากหูหลุดดิโลสรุปเลยเนาะแล้วก็มาตะกะเวรนี้ดิอายชื่อน่ะดิเจ้าเจ้าสัญญนาบ่เจ้าเจ้าสัญญนาเจ้าเจ้าสัญญนานี้สนิทตะคู่อ่ะดิโลสรุปน่ะบ่ ลูดีเตมิโอผิดติอุบาติลูเดียวผิดติถ้าจังอุบาติเตมิโอผิดติหาดิโลสัญญนาမျိုးสรุปน่ะบ่เนาะจองจูสัญญ์มีတော့ပြောได้สภาพแล้วเนี่ยตะกาไร้มาดีนี้สนิทกูต้งลงชินเนี่ยอมันเตยาโหชาบุโลยามาบ่ปูอติญญะเนี่ยชาบุยมาตาเลยมันกันเนี่ยเตยาโหตีနိုင်เลยลูกถ้าจังกูตะกะเวรานี้เนี่ยเลยเวอมันเตยาโหไม่ส่งชัดเลยเนี่ยลูกยัสสอพยาหอ သူတို့ပြောနေတဲ့တဏှာတွေဟာတခုတည်းမကဘူးမြတ်စွာဘုရားလောကမှာရှိတဲ့တဏှာဖြစ်ဖွယ်ရာတွေအကုန်ထုတ်ပြတာဒီမှာเนาะနောက်တစ်ခုကဘာလို့ဆိုလို့ရှိရင်မာနယဟေတုနယဆိုတာမိမိပြီးတော့ပြောတာအကြောင်းမြင်အကျိုးကိုပြောလို့ရတယ်အကျိုးမြင်အကြောင်းကိုပြောလို့ရတယ်အဲ့ဒါကို inference လို့ခေါ်တယ်အနုမာနလို့ခေါ်တယ်အနုမာနဆိုတာသစင့်သိတာသစင့်သိတာ เออมันน่ะเล่นชื่อเนี่ยมาน่ะเล่นชื่อนุมานาอ๋อโหเบิกก็หนีไปแล้วมีโกฤทั่วนี่ล่ะเห็นได้ครั้งจ้ะตองเนี่ยสัวสุจ้าแต่มาตองนี้ชื่อไอ้ตองนี้โหเบิกก็มีโกฤทั่วนี่ล่ะเห็นได้ครั้งจ้ะทีเบิกก็หลูก็มีโกเห็นน่ะเนี่ยตัวบาเปล่าหรอโหเบิกมามีหลองนี่เลยหรือเปล่าไล่มีหลองนี่เลยหรือเปล่าไปรู้รู้สอมีโกสรมีโกสรมีก็ผิดตา သူမြင်တာကမိโกမိရဲ့အကျိုးတရားကိုသာမြင်တာအကျိုးကိုကြည့်ပြီးတော့အကြောင်းကိုလှမ်းပြောတာမိโกသူမမြင်ရဘူးဟုတ်ကဲ့အဲ့ဒါအမြဲတမ်းမှန်နိုင်သလားလို့ဆိုမိโกမြင်တာနဲ့မိရှိတယ်လို့ပြောတာအမြဲတမ်းမှန်နိုင်သလားလို့ဆိုမမှန်ဘူးတခါတလေမိရထားစက်ကောင်းကလည်းမိโกထွက်သေးတာပဲမထွက်ဘူးလားမိဦးလောင်မဲနဲ့လည်းမိโกထွက်တာရောမရှိဘူးလားရှိတယ်အဲ့တော့ဒါတွေကအနုမန္နာလို့ခေါ်တယ် အကြောင်းကိုကြည့်ပြီးတော့အကျိုးကိုကြည့်ပြီးတော့အကြောင်းကိုတွက်ဆတခုပဲမြင်ရတယ်တပိုင်းပဲမြင်ရတယ်မြင်ရတာကိုကြံတာကိုမှန်းပြီးတော့ဆုံးဖြတ်တာကို inference လို့ခေါ်တယ်အနုမန္နာလို့ခေါ်တယ်တစ်ဆင့်မှန်းဆပြီးတော့သိတဲ့အသိမျိုးအဲ့ဒါနဲ့လည်းအမှန်တရားဆိုတာသိလို့မရဘူးလို့ဒီလိုပြောတာနော် ရမြတ်စွာဘုရားကဟောတာတော့တကယ်ကိုပစ္စခဉဏ်ကိုဟောချင်တာပဲဒါကြောင့်မလို့ပစ္စခဉဏ်မဟုတ်တဲ့ဟာတွေကိုတစ်ခုမှစိတ်မချရဘူးဆိုတာကိုရသော်ဘုရားဟောတယ်။ဘာဖြစ်လို့လောကလူသားတွေကအမှန်တရားဆိုတာကိုဒါတွေနဲ့ပဲရှားနေကြတာဒါတွေနဲ့ပဲရှား။ဟောနောက်တစ်ခုကဘာလို့ဆိုအာကာရပရိဝိတကအကြောင်းကျိုးစင်ញင်ပြီးတော့သုံးသပ်ကြည့်။ အကြောင်းတရားကိုတွေးတော့ဆင်ញင်ပြီးတော့ကြည့်တာအဲ့လိုတွေးတော့ဆင်ញင်ပြီးတော့အတွေးအခေါ်တစ်ခုနဲ့အမှန်တရားကိုဆုံးဖြတ်ရင်ရောမှန်တယ်လားလို့ဆိုမှမှန်မှုတဲ့ဒါလည်းပဲအမှန်တရားကိုဆုံးဖြတ်လို့မရဘူးလို့ဒီလိုဆိုတယ်နောက်တစ်ခုကဒိဋ္ဌိနေသနဲ့ခန္တီဒိဋ္ဌိဆိုတာကိုယ့်ရဲ့အမြင်ကိုယ့်ရဲ့အမြင်ကိုဆင်ញင်စဉ်းစားလိုက်တဲ့အခါကျင့်သက်စရာအဖြေတွေထွက်တယ်နော် ကိုယ့်အမြင်လေးကသဘောကျတဲ့အရှိကျောင်းကျိုးစင်ရင်လို့ရတယ်၊ကိုက်ညီတယ်၊ကိုယ့်အမြင်ကသူများအမြင်နေနဲ့လည်းကိုက်ညီတယ်ဆိုတော့ကျင့်သက်စရာကောင်းတဲ့အမြင်၊စင်ရင်သုံးသပ်ပြီးတော့ကြည့်လို့ရှိရင်ဒါနဲ့ရောအမှန်တရားကိုဆုံးဖြတ်လို့ရလားလို့ဆိုမရဘူးတဲ့မြတ်စွာဘုရား။အဲ့ဒါနဲ့လည်းဆုံးဖြတ်လို့မရဘူး။လောကလူတွေကဆုံးဖြတ်နေကြတာဒါမျိုးတွေပေါ်မှာအခြေခံပြီးတော့ဆုံးဖြတ်ကြ
Now the Kuga, Palelo solution. Ma Baba Rupada. Chennai Jeshi, possibility look on. Because of the Luria Bure, it up Chennai. Chennai, so the Sagane. Do them a John Jules and Yamuro Shida. Tap Chennai, look Yoyare, Yadakunelewe.
ก็ว่าเช่นนั้นเดี๋ยวลูกเจ้าไปแบบเช่นชิมาเช็ดขาดเลยจ้ะถ้าจะโอ้ด่านอะไรเว้ยมันเดียวผมส่งเช่นนี้เด็ดพับปะรูปะมาด่าได้เด็ดเช่นนั้นเจี๊ยสีเด็ดสุดเด็ดเช่นนั้นเลยเว้ยมันเดียวผมส่งเช่นนี้เด็ดพอหนาวส่งเช่นจ้ะเราบารู้ก็มาทำโน่นน้องครูแต่ช่วงลิซ่าอย่างเด็ดตัวเอเชีย ลิซ่าอย่างเด็ดปกติก็พยศอะไรสักครั้งที่ธรรมดาฮะทุกอย่างเสียไปเสียเบี้ยวอะไรส่วนมามาบุลุที่เราต้องส่งเช่นนู่นเลยไม่ยากบุลุมันเดียวแต่เราดีเนี่ยมาบ่าวเนี่ยเพื่อเช็คกูมากูยังเส้นยังตรงเดียวไม่สักครั้งยังไม่ใช่เว้ยเนี่ยเพื่อหากูมากมันเดียวลูกไม่ส่งเช่นนู่นเลยไม่ยากบุลุสุดแล้ว กาลามาอยู่ได้หรือฮอบีได้ดีเสียเจ็บเนาะแล้วเราส่งเช็คกันอะไรมาทำโน่นน้องครูเลยเอเชียจีอะไรดูเอเชียเว้ยตัวบุตรดูเอเชียเราจีกับพี่อ่อนนะคุกเข่าสโลชิตัวพงศ์ยี่กับพี่อ่อนนะตัวอุ้งยี่กับพี่อ่อนนะส่งไปเราเลยดูเอเชียธรรมะกับพี่อ่อนนะเราส่งไปเราเลยเว้ยที่มาเรียนแล้วไม่ส่งเลยเนี่ยลูกพี่อ่อนเขาหมดเส้นทางอ๋อบ่ที่เราสโลเรา ยศพยาก็ไม่เส้นทางเว้นเล็กขนาดอุตวมจักแต่ก็ตามันนับย้อนได้ชาติอุดมมาส่วนวิมานตะก็ตัวตัวอารมณ์ส่วนยศพยาก็ง่ายกว่าไม่รู้สุสานยาสันลีลาจาสันนับย้อนได้ง่ายกว่ามาไม่ยุ่งยากฮะเฟกคอร์นะครับยศพยาจะพาไปสิเนาะง่ายกว่าไม่รู้สุสานสัญญาลีลาจีจ้ะ กายกรรมวิการเนี่ยปัตติวิลีลาจิจินนั่นเราเองล่ะจินนั่นเรามาเล็กค่ะอ๋ออีดาจะมาลูกกูไปยังกูอุตส่าห์ไปบีโร่สมัติตรงนี้นี่สิเดียร์ยาสับยาคุยเจ้าเกเรเช็ดเสจเนเช็ดเสจเนมันเดียวสมชาลุงยาวูลูกกาลามะมีดารีบาลีรู้สึกตอนนี้ยาเช่นนี้เรื่องดูดีกว่าเลยตอนนี้ยาเช่นนี้เรื่องปกติกว่าเมนูที่เช็ดดีเนี่ย อันมาเดียสุราชาลุมยาหูอันมาเดียวดีเช่นนี้มาชาลีเนี่ยแต่เพียงเพื่อเช่นนี้เนี่ยชายามาเลยดาวงาพาหูยี่เอวีรพิจารณาเรื่องสมุทรเมนูคู่แรงตีอังโลวาเมเชกันพาเลยสุดเลยค่ะกุดูละอากุดูละอภิสิทธิ์ละอภิมสิวละเจนยาสิตุรกาวนี่แก่เยเดฮาละชิมวันเนียละ เลือดวิจิตรโลกันสองยามสุรุษีเนี่ยกาญจน์ชันดารีไม่ยาวเนี่ยเสียดูขารีเจ้าในเนี่ยยาละกาญจน์ชันดารียาในเนี่ยยาละที่เช่นเดียวกันกูเรียนที่องค์จุฬาบาลุทุกพิจารณาเนาะดาริกาปูวิโรดิกาจ้าดาริกาปูวิโรดิกาจ้าเป็นกิจสาวเวชชีกูประมาณเรื่องสิ่งที่ดาร์ลูกกาวละเนื้อจีดลานเนี่ยไม่จัดเนาะ เงี้ยจีแล้วมาจีวุลาสระอากุตุเพียงเงี้ยจีได้ไหมจ้าเงี้ยจีเดี๋ยวสระอากุตุมันเนี่ยเป็นคนหัวใจสินัยหนาวใจสินัยเนี่ยตัดดีสิเดตแต่ไม่รู้ใจยังไม่รู้เปล่าหรอกหัวใจสินัยเนี่ยรู้เปล่าหรอกเนาะยศพยาโหเรติยาโกะปานาดีปาโดนิเรยะตาวดันนิโกเทเรซานาตาวดันนิโกปีดาตาวดันนิโก ปานาดีปัตตาหมู่ดีไงยันไอพิเศษในนี้ตรัสรู้บ่งในพิเศษนี้เลยจะบ่งในพิเศษพิเศษในนี้สุรานะพิยามีสุรานะมาดูที่แสดงแล้วว่ามาดูปานาดีปัตตาเราทำยังกงไงยันจ้าไม่รู้ที่รู้ไปรู้มาไม่เข้าเนาะแต่เกลือปานาดีปัตตาเราได้กงลงไงยันจ้าเนี่ยรู้ที่รู้เปล่าเราไม่เข้าอันนู้นเข้าเองมามาบอกเอาเรื่องนั้นเถอะช้าเฉยนี่ดีเฉยดี ปานาดิปันดาก็เงี้ยกูชาสิละมันเนี่ยตัวปานาดิปันดาเจ้าเงี้ยกูพิเศษในนั้นตัวที่สามว่ายาวสิในนั้นไปจ้ะมันเนี่ยจ้ะตัวอาชาเจ้าเดียร์อยู่เทศเส้นทางแต่เมื่อลูกนี่กันจ้ะเชิงพยาก็หอเรกามาโยปานาเมติปันดีตาบอดอนนี่เดียวอุปปิสติตุเบียวเรศกาลงว่าเทพเนี่ย ตีชาวบ้านเปล่าเลยเด้อปานาลิปันดาเราตูได้ฮะเป็นไงจ้าแม่ลูกที่เราขอละเอ้าเราเนี่ยสักอย่างมาแม่มู
มันจะเห็นเดี๋ยวเขาจะเลยไหมคู่คิดต่อมาแบบจีนี่เมียนดีลูกก็เลยคู่มุกเมียนโคลุเซียนทางจ้าไหมสิลูกหลานทางจ้าเหรอมันจะได้ลูกได้ชิดอ๋อเขาเดินมาแต่เส้นทางวิบยับยั่งเลยเช่นนี้จะมันดูเลยเจ้าเนี่ยเดียวเจ้าเนี่ยเดียวมันดูกันได้อะไรดูดูเวเช่นนี้ดีกว่ามามุดียาเลยการลูกทางจีนดูเวนั่นดูมันดูได้เช่นนี้ดีกว่าปารีสเดินสิ สวัสดีลุงนายเอาหาอากูดูเล่าท่าเจนดูเลยตัวเดียวกับอากูดูเป็นเล่าเด็กกูดูไม่ใช่กูสุดเลยดูเดียวเย่อากูดูเรื่องเล่าเด็กอากูดูเรื่องเล่าเด็กสุดเลยดูเดียวจูบีท่าจำดูนายวุ้ยตาไม่ดูนายดูดาวมาพิมพ์มือดูคู่จูนลงในคำว่าภาษาสีเรื่องเนี่ยไม่ใช่เรื่องกว่าละมากกว่าตาเล็ดด้วยเข้ากันภาษาสี อภิการลดตัวไหนเนี่ยปอดตัวไหนไม่ใช่ยิ่งปูซูไหมแต่ถ้าว่าว่าผมจะพิจารณาดิเอร่าดีกว่าใช้เส้นสายการเดียร์เลยไอ้ใจเนี่ยการเดียร์ดีรู้สึกยันน่าไล่ท่าล่าสุดยันน่าไล่ท่ามาผู้คอนดิชันเช่นนี้ดีสิเช่นนี้เก่านี่สิเลยตัวเช่นนี้เก่านี่สิแต่ตาเลยเช่นนี้เก่าไม่ใช่ไม่ได้ตาหูตาถ้าว่าลูกเช่นนี้เก่าลูกว่าก็เนาะเอร่าดีกว่าจี ไอ้สัตว์ยาหอเรียดยาดีกันไม่ได้มาตัวว่าจ้าเลยแกปนัดนี่ปนัดเราเองเนี่ยจ้าไม่รู้ข้อจีวาละเสียงกุลีมาลังเนี่ยจ้าเอล่ะไม่จ้าอู้เลยนี่บอกงาเสร็จที่ใครเนี่ยชาโซตารีกูคอมเชตตันละเนี่ยทำอะไรดีกันคู่ดูตาจีโอตีร้องเนี่ยจ้าเอล่ะไม่จ้าอู้เอาเลยรู้สึกชีนี่ก็ไม่ดูเลยลดตัวเรื่องบุกลดเดมันลดเรื่องบุกลดฟูดา แต่ชาเช่นนี้เราแท้ๆเส้นสายมันตัวโตมาอย่างมากปนัดีปัตตาดีเงี้ยกูจะสิไม่เนี่ยทำมันเนี่ยตาเราแทบไม่ได้ลีบตีชาเบาเข้ากันปนัดีปัตตาเล่าจากเงี้ยนับยี่ยวถ้าเราล้วงมือสิบถ้ามันอากูดูเบอากูดูอามาเกาหลีมาเบียวถ้ามันเนี่ยตัวโตดีอากูดูอะตัวจูบไปคุยยาจิมายามาบ่ที่เราสนุนอะเอ้า ดูตาลูกเงี้ยจีไม่ยาวไปเนี่ยดูตาลูกเงี้ยนับยี่ยาวตัวเลยดูที่รู้เรามาตัวเลยเนี่ยดูตาลูกยาวทำโอ้โหแต่ช้ากูตัวจะยาวท่าแต่เอาเลยคุยช้าดีกว่าลูกเลยเข้ากันเอ้อปานาดีปานาอามุกันเราเงี้ยมาช้าสิละตีช้าเลยตัวโตแต่ช้าชินีช้าดูกะเงี้ยมันจะไปเนี่ยลุ้นลุ้นต่อไหมอ๋อดีลุ้นลุ้นละเนาะอีดาจะมุ่งเงี้ยสัมยังกะที่เล่าฮะ พี่สิ่งละไม่สิ่งละกูดูโลละอากูดูโลละปัญญาสิ่งชิมวันละปัญญาสิ่งเกย์ละแล้วด้วยเจนตัวเนี่ยขามาเขาอยู่ชั้นละปีละมาปีวันละทำไปสิ่งนี้สิละอะไรใช่ไหมเส้นสายไหลลุพี่สิ่งละอากูดูพี่สิ่งละปัญญาสิ่งเกย์ละอยากพี่สิ่ง แล้วด้วยเจ้าโน้นเช่นเนี่ยทุกครั้งยังไงเนี่ยสุรากูตีท่านเนี่ยเดี๋ยวใจเนี่ยเทไรบ้าเนี่ยถ้าผมเล่าบ้างเนี่ยจะอ๋ออากูเกิดดูเรียมาเก้ามันเอาตีเนี่ยไม่เจ้าหนีได้ยังไงสิเด็กเทวาเจ้าเนี่ยเพื่อนไหนมึงเอาเดี๋ยวมาละยาสับยาเราจะคู่กันเลยแกปีนี้สิเด็กชิมวันเนี่ยกูดูเลยพี่เด็กพี่เล็กเกินเนี่ยปีนี้สิเด็กเนี่ยชิมวันเนี่ย แล้วขันเจนต้องสาวดีไล่ลูกเช่นเนี่ยเขาอยู่ชั้นไหนอยู่ยาเรนลูกสุดาตีตีเช่นเจนต้องมาสุดาเลยไม่เจนต้องไหนก็ดูดิตั้งร้านตั้งร้านในเวนดีนะเว้ยเดี๋ยวช่วยยัดดิยัดดาวเดี๋ยวมาเก้ามันดีเดี๋ยวได้เป็นตั้งร้านไหมเข้ากันที่เล่ามาเก้ารู้ดีเดี๋ยวตีเมนูตั้งร้านไหมโอ้มาจากตาเลยตัวผมยัดสาวยากะอดีตเนี่ยตีลาวิสุยมาเก้าหน้าสุยเช่นเพ่ ก้าวหน้าสุดเช่นเช่นพยองเลยบีเจนต้องมาหลุดหลุดเดียวเอ็ดชูบาราจารีมาบุรุษบาราก้าวหน้าสุดนะตีเลยตัวโตบุรุษบาราก้าวหน้าไม่ได้ลบบาราสมเล่านะเดี๋ยวเรื่องเล็กสิได้เนาะเอ็มยาสับยากะที่เย่ยมจัตตาบุกูเป็นยันเนสสมชาติภูเต็มไปด้วยที่ตัวกันเอร้อยายาฮะกูเป็นยันเนสสมชาติสมชาติเดชเรียนยามะอดีกะเชกับบารุงเซ่
มาเกาหลีก็เชื่อสิเวลาถ้าที่ก็จะสมัยที่เราสรุปแล้วเนาะเอออันนี้มันยังสบายกันอากุดูเนี่ยปัตตาบีโร่ล้อบาร์ดามโมหะที่ต้องมีกุศลจ้าล้อบาร์กันล้อมูทามีโดนอะไรล้อมูนี่มีโมอะไรล้อมูนี่ล้อบาร์ล้อมูเรียกมาโดยเฉพาะที่มีอาบีโร่ ตุ้มยาเด็ดตาเช่นนั้นแต่ไม่ตุ้มยาอุตส่าห์คุยเนี่ยคุยไม่ดูรบตามยาส่งการเงินส่งการเงินเรียนเยอะเช่นนี้เยอะไหมตุ้มยาอุเลวดีเลวดีใจดวงเงินใจดวงไหมฮะมาเก่าเนี่ยเลวดีกว่าที่ล้อบาร์ล้อมูลอะไรพวกกูเดียวมาเก่าเนี่ยเลวดีไปกูอุเลตัวอะไรตัวนั้นล้อมูจริงขนาดไหนพวกกูอะไรไปทั่วดูไปที่ดูใจดีไปกูอุเลตัวโมหะสุราเราเลวดีนานเนี่ยมาเลวดีนานมาดีอยู่มาดีดีด้วยเจ้ามาเลวดีนานเราเลวดีนานเราเช่นเนี่ยเลวดีนานเราเลว
ဆိုတော့ మోహ ద్వమోజిన్ ခံရတဲ့ပုဂ္ဂိုလ်ကလည်းဒီတိုင်းပဲအဲ့ဒါလို့ဖြစ်တတ်တယ်တဲ့အဲ့ဒါကိုယ့်အကိုယ်ဆင်ញင်ဆုံးဖြတ်ကြည့်ရမယ်ဆင်ញင်သုံးသပ်ကြည့်လိုက်တဲ့အခါမှာဩဒီလုတ်တရားမကောင်းဘူးဆိုတာကိုသိတယ်တော့ဘာလဲမကောင်းဘူးဒေါသလည်းမကောင်းဘူးမောဟလည်းမကောင်းဘူးတော့ဘာတော့တာမောဟရှိနေရင်တော့ဘာတော့တာမောဟအကြောင်းပြုပြီးတော့ပါဏာတိပါဒလုတ်မှန်တာပေါ့ ရှင်ကလေးတကောင်ကိုယ်ကြိုက်လာလို့ရှင်ဒေါသဖြင့်ရိုက်လိုက်တာပေါ့မဟုတ်ဘူးလားဒေါသဖြင့်တော့ကြက်မြင်တော့ကြက်သားစားတဲ့တော့တတ်လိုက်တာပေါ့ဒေါသဖြင့်လည်းမကောင်းတဲ့အလုပ်လုပ်တာပဲဟုတ်ကဲ့လားဒေါသဖြင့်လည်းပဲမကောင်းတဲ့အလုပ်လုပ်တာမောဟလောက်ကောင်းတယ်မလောက်ကောင်းဘူးမသိသည်အတွက်ကြောင့်လည်းလုပ်တာအဲ့လိုလုံးလိုက်ပြီးတော့ဒုစရိုက်လုပ်ငန်းတွေလုပ်တော့ဆင်းရဲဒုက္ခတွေဖြစ်
送别也没的，家里还 tradition 的菜呢啦，变身啊起来，那菜木，都伢个变拉比罗德林贝拉呢有菜呢啦，日本的菜呢啦，那菜木 ，tradition 的嘞那菜木，第六代说啦，伊阿西的呢嘞那菜木，啥的嘛巴鲁说啦呢嘞那菜木，好个啦，因为他妈来对家，来对钱都木，伢说不要好。初地为孤独为干净的是阿拉瓦阿罗达阿摩哈，阿拉瓦西来人，但那刚悟的老的阿罗达西来了些，没达西来了些，鲁木古尼耶的老的阿摩哈西来了些，雅雅斯尼丹卓比老的，巴那里巴达嘎少呢，阿里那达那，卡米杜梅萨萨拉穆达瓦拉，达里嘎少呢，杜雅古勒么高呢贝么带动穆索，好，都是爱的嘎少，少你一段讲。别看呢，人家是的，起码呢，哦，多来点，起码呢，这个来过老的看嘛，阿罗哇有讲究的，阿罗达有讲究的，阿摩哈有讲究比皮包来的，千里的呀，千里高呢就是皮包了。第六千里高呢皮包呢啦，啊，可哪种啊？都咩个呢味道？千里高呢是的，老表露老长啦，果然地露老长啦，果然地啦，喏，果然地啦。tradition 冇流传啦，冇好古人地啦，我哋都收录啦。这个你呢，现在比较流传啦 ，inference 嘅 anumana 呢，最可比流传啦，哪里咧冇好古？他妈的，也是啦，过百年呢，十年都那比较松下茶了。茶古医院比较阿皮阿的，实在个好吧嘞都。哦，不话嘛，提单来哪来没？高那时候讲究维稳东那边个，么高那时候上，高那时候来看建东时，不话嘛么别送乌啦，别送那么，喏，别送多少米？该别送多少米？意思了，都得要带着别送多少？多多，卢素拉哈，过得要太高了没呀？例如卢素拉，苏三的那尼拉，阿宝呢？的那尼拉说了，阿宝的那尼流行，不如尼亚没说了，没说给他才好。哎啦，阿罗，这里阿罗哇阿罗达阿摩哈罗说的，他把瓦的亚里都嘛西拉，都啊，罗巴来跟你嘞，罗巴来奈嘞，罗达来奈嘞，对为木来么西乌，他地里年里生产年里西拉嘞，西拉的一个叫，都生你的瓦拉的哈，不露面面啦，都是，人家也就露拉的说的，没得谁问啦，好，说啥的嘛是。没得呢，你得啦。搞那边有钱来的，看见哦，俺也俺爸我见啊，对的。
เขาอยู่ชั้นอะไรยาจะว่าสิเส้นเบี้ยจะว่าสิชั้นอะไรจะว่าสิฮะเบี้ยเงี้ยว่าสิยังเงี้ยว่าสิฮะไม่ได้สิทัดละจู่สิว่าลูลาละนี่จะวิ่งเส้นเรื่องก็ยาวนี่เส้นเบี้ยเรื่องปกติเลยเส้นเบี้ยจะว่าสิฮะกรุณาทัดละเอาเงี้ยจีบว่าตัวเรื่องปกติบ่มาเลยเชื่อสิไม่ใช่เพื่อนเออเอาเงี้ยมือเรื่องเส้นยาสิจะว่าสิมือเรื่องทับว่าไหน ตาเรามากาวูอาลูบอมาลูซอร่ากูกันเนี่ยกูลาจาราพเชนโดจ้าเนาะกูกันเนี่ยกูลาจาราพเชนโดจ้าแต่ตามูสุเนี่ยชูดองงานนี่มาจีบเนี่ยการเดียสุเนี่ยชูดองงานนี่จีบอยู่ดูเรื่องกูนี่สั่งสอนกันจัดเลยอุเบกขาเดียร์ดิฉันบอกแล้วเราอุเบกขาสุระที่มาใส่เป็นเนี่ยพิจารณาอุเบกขามหัพุสิ่งจะนี่เนี่ยที่เนี่ยนะ อารมณ์หากุกันเนี่ยกูน่ะกูตาดมีปอดออกมาอุเบกขามาท้าไหนเลยสิจีนี่กูอาบเช็ดเสื้อหน้าตะคุตาดมีอาบเช็ดหน้าตะคุส่งอุเบกขามาท้าไหนพับเช็ดหลังร้องส่งใช่เด่นเด่นเด่นสมาร์เรียมิวส่งลูกจ้ารอดูข้าอยากก่อนเอากันอุเบกขาสุราบลูท่ามาอ๋อตุเรนตุกันเนี่ยหลังงานอะไรงั้นกันก้าวหนูชนะยาอ่ะกูอ่ะอุเตะเบียเมลูเบียเมทากูด่าลูเบียเลยตัวโต เราไปได้กูไม่ยากของลาสูบีรอดรอดเช่นนี้นะอุปการมาทานไหนนะที่เราสรุปนะเนาะแล้วอุปการสุราการเดียบออกมาเส้นยันต้องได้ปีก็สิกุตีเนียงทานไหนเนี่ยอันนี้ทานอยู่สมัยยาวทานไหนเนี่ยอันนี้ทานอ๋อเมตตาเยกรุณาเยมุริตาเยอุปการที่เลี้ยงกูเนี่ยนี่ไรโลชิลูสุราเนี่ยเลี้ยงอยู่สิ่งอารมณ์ประมาณช่วงงูเมื่อสิ่งเมตตาทาน ทุกอย่างนี่เนี่ยปกติจ้ะเราไม่ได้มาหาผู้กรุณาท่าเอาเงินจีบวันนี้เนี่ยปกติจ้ะเราบุรีท่าท่าอารมณ์ของเด็กข้าช่วงงบีเราที่ตายแล้วเส้นจวยจีตายแล้วเส้นพิเศษส่วนละมีอะไรไหมพิเศษเว้ยเนี่ยอารมณ์ของทุกคนเนี่ยตุลาจาราส่วนเนี่ยตัวเอกคนเนี่ยอุปการท่าอ๋อไม่ได้กรุณาบุรีท่าอุปการส่วนเนี่ยที่ที่อะไร ตัดวารีอารมณ์ประมาณท่านนี้สูงเลยสิกูจะเล่นลงเล่าเดออารมณ์ป่าวเจนจะเล่นลงเล่าไปสูงเลยนะก็แล้วมาตอนนั้นโมหะรีเทศาบีโรอารวาอารวาอโมหะรีเนี่ยอุสีบีโรลูกสองตัวบีลูกสูงเลยสิกูจะเข้าใจได้ก็ยากจะเล่นลงเล่าลูกสิบชั่วเส้นตัวบีไม่ได้กรุณาบุรีดาอุเบกขาท่านนี้เลยสิอันนี้ก้าวอยู่จะพิเศษพี่เพราะว่ามา กูจะตู่จูนั่นมีอุปสงค์ว่าบีลูกที่ลูกพูดถูกต้องแกอะไรลูกสุสานดีพอมาเมตตากรุณาบุรีดาอุเบกขาท่านนายมีลูกสุเรขาจ้าจัตนาจันนี้ดลาฮัลส์มาพิเศษไหนเนี่ยจัตนาตะคุจันนี้ปาเลยกูกูรังก์มาสมชันนายลูก นับว่าสุราสีดลามสีอุลาสกุมสมชันนั่นแหละมันนั่นเลยนี่อะไรมาหมดอ่ะโอ้เบบีเรนนับภาพเช่นมาเลยสระกุกเรนสมชันนั่นมั้งมาสมชันนั่นเนี่ยข้าจารย์ยศสาวยังอ่ะอะไรอาจารย์ยังที่สมาโออาราปีอ่ะเอรุลุมมาสมชันนั่นน่าจารย์ตีชาราวุลลุสุบีโรที่ตัวดังมาเฉลี่ยเฉลี่ยเฉลี่ยเจ้าก็เด็ดตัดตายยามะเฉลี่ยเจ้า ที่ว่ามาเก้าหนึ่งเจ็ดสิบกูบอกว่ามาหน้าบัวเจ็ดหน้าบัวยี่สิบเอี่ยมเอชลีเจ็ดกูยังสอบยาหอดเขาโมเสนาจิตอนนี้คุณรู้สิ่งที่พิเศษในเรื่องปกติอย่างแต่ช่วงเวลาอีสยาหอดเอ็ดมันลองกันมาสิวุลหอดแต่ช่วงอาทิตย์เดียวหอดแกเอรินนักขุนช้ามาเป็นลูกนิ่มเลยสุรยศสัตยาที่ว่ามาเก้าหนึ่ง คนนั้นไม่ได้เนี่ยนี่แม่กรุณาเนี่ยนี่แม่มุริดาเนี่ยนี่แม่อุเบกขาเนี่ยนี่แม่อันนี้ด้วยกูกูรังก์น้องว่าเราต้องมองหาเช็คคะแนนอากุตุรีส่งไปวิโรอาลาวะเราต้องมองหาเช็คคะแนนกุตุรีอะไรที่พิสูจน์ลูกชาบีสุเรปกุฎยาเขามีกูว่ามาพิสูจน์เลยอะไรพิสูจน์เลยสิ่งที่เรปกุฎหาจำลองโลกมาสิบุสุเรปกุฎีเปลี่ยนสักอย่างเกี่ยยจำลองโลกมาสิบเลยพระพุทธเจ้าลูเล่ที่ว่ามาดูเขาไหมเอากัน
ก็จำลองร้องการสิบีส่วนเนาะหัวมาชนะเลยว่าอยากทำเขานักคู่สิทธิ์ตายไม่อยากไปบูรณะเบเบก้าชี้ชี้ตู้ใจกันลงเล่าเนี่ยเอากันที่ว่ามาเก้าในที่เดียวจำลองร้องการสิ่งส่วนอุกิน้องว่างาเก้าในผมยอมมาเว้จำลองร้องการไม่สิบูส่วนเลยพากิสันสิ่งเนี่ยงาที่ว่ามาดูเราดูเขาโกโก้ชั้นยันตานะเนี่ยอ๋อที่ในสาวชาวตัวไหนเนี่ย ตัดได้นักคุยยาน้าอากุตุสุรามีสิบูอากุตุสุราลูลูไม่ยาบูสุเรปกัวแต่อูลูลูยาเรสุราเนี่ยแต่อูชนลุชิแกลูลูไม่ยาบูสุเรปกัวยางากุไรงาลูลูไม่ยาบูสุยงากุไรงามาอากุตุมาเล่าถ้าอากุตุมาเล่าเองอากุตุจูไปลูลูลามเลยอ๋อตัดได้ยาแกลูลูไม่ยาบูสุยงาเลลูมาเล่าถ้ามาเล่าดีด้วยจังอากุตุอังกัสมียาวหาย เมื่อเราเช่นอย่างนี้อากุตุไม่อยากพูดเราไม่เชื่อเช่นอย่างนี้ตัวอากุตุไม่เชื่อเอาเงินไอ้เราลีเบลลีทั้งนั้นตั้งแต่อายาที่เตจาร์นิสเนกุไลน์นั้นเช่นเราไม่รู้จะสอบยาที่กาลามันตัวที่เราห้อยไหลตั้งแต่ยาสีนี่เรื่องปกติเอ้ยไม่รู้งาเบี้ยวเราหน้าท้องงาเดียมาหมั่นใจในดูดีเดียมาดูที่เราตัวเบี้ยวเองโหลุรีอาตั้งแต่ยาปูเชิดตัวมาเลยโอ้ยังงอร์มาเลยที่ปูเทียที่เป้บาเบ่สบีร์ตัวอะไรตัวกว่าเราเก้าหนึ่งเบี้ยวตัวเราเบ้ที่เ
Muri Sangmu, Mitta Karuna Murida Upekha Deyari, Kwamya Atho Jabu Lu Sure. Ti Chikan Deyari, Kalama Amyudari, Hodwara. And Amada Vocha, Vito, Thuruwa Naso Muramada Apsheku, Kanyu Chare, Taka Kalama Tautama. Anicho Nene, Poyiru, Shinle Hoja Apshepare. Tajamu Diyache Kendura Zembrida Bauno. Tikalama Tautanya, Anicho Gujime Sunye. Yasavyaga. Amandiyago Shavuire Kama. Tasin Yasaganele, Meshane. Tradition Sure, Sen Lanele, Meshane. Lubio Dubio, Dilude Suranele, Meshane. Sarema Pare Suranele, Meshane. No, Masumshane. Sarema Pare Suranele, Masumshane. Lodging Ninele, Masumshane. Anumana. Adui communal emasumjane. Chongju senyene, ninel emasumjane. Nga yuwarane, kaini de suranel emasumjane. Chennainji, si de suranel emasumjane. Tusi abjore saka suranel emasumjane. Kubanyane tibiro, sumcha pare. Sumcha lu. Lekhan chendong lu. Abisi lu. Lekhan chendong yin. Makaunyuri ubime suin. Chachin tire chema. Chachin songlai ba. Lekhan jindong lu, gongyu chanda gu yame suin, chachin jindong ma. Eru lu, ma gongnari gu sunbe, gongnari gu jindong bide kama. Alu unde ma, mitta karuna murida ubekha alu sure. Pugu lai, chamezu diyamya bwamya ato biro, neva. Eru ato biro, nilu shin. Namuwa siddhi chisi, ma siddhi chisi. Agudu kanya ju siddhi chisi, ma siddhi chisi. Pahama Sai Pujaya Mashivahu Lu Nya Swafya Dilo Songda Khwaja Jem Shubha. Tanya Vodhi Achekhen Dura Jem Prita Do. Kalama Dautan Dai Nya Swafya Khwaja Re Soma Ovara Deyahu Nayu Viro. Mimiro Bhuama Teke Senye Sinlaya Maga Apishire Ayala Apishire Ayala. Agudola Kudola Pinyashire Kayere Ayala Pinyashire Chimwane Ayala. Let we chendong lo shin. Kaunyu chanda go pita da la. Sinye dokha go pita da la. Asure. Tiye taintari le sinye dongda bi. Kupa nyam shin som shaka. Let we lai na chendong nyayama. Chende lo. Kozi kozi da vaja bi. Chendan choko ato nai jabha se gong di. Thank
chandajavade tadvamyaswa deyankwa chandajavade middayichan tungapshan ginyanjavade middayichan tungapshan Ginyan javade, esi chamma, sechanda, duya sanda pivase, esi chamma, sechanda, duya sanda pivase, polanda dukha pingasa, mita bonin du tingama, Manodhradhita-vidham pavajantu-dukhandaka Mita-pau-nendu-dengama Supa-mpu-amita-dahu Yau-yupa-ving-vila-mini Yau-nyi-sayum pa-nsong-ya-jinyau Tavidhan-chame-odho Nodho-mya-svata-dvadoi Manodhradhita-nyam-yap-shu-sin E-chi-lindhi Yizhen-pi-tien-sinalau-ni-hudho Ye-ai-nyi-dwe-nai Dukha bhingata sinthavara imya chita taya puenlan chanda dukha dihuto kumudara javanudhi Honlanda vanta shumyu umbong duhleya jinu vajau pupunya goni shive Dukha naga liyao lida yosya timcham pitidihuto yananudhi Pavajan dukhaun swamadve chanayvi nija vase kondadhi Yeah.